ధరిత్రి దినోత్సవాన్ని పురస్కరించుకుని ఆదివారం నాడు చిత్తూరులోని నేచర్ లవర్స్ అసోసియేషన్ ఆధ్వర్యంలో సైకిల్ ర్యాలీ జరిగింది. ప్లాస్టిక్ వాడకం పెరగడంతో ఆ వ్యర్థాలు పుడమి తల్లిని తల్లడింప చేస్తున్నాయని, ప్లాస్టిక్ను వాడడం వీలైనంత వరకు తగ్గించాలని ఈ ర్యాలీలో పాల్గొన్న వక్తలు పిలుపునిచ్చారు. ఈ ర్యాలీలో ఎస్పీ రాజశేఖర్ బాబు, వైఎస్ఆర్సీపీ నేత జంగాలపల్లి శ్రీనివాసులు, పలు పాఠశాలల విద్యార్థులు భారీ సంఖ్యలో పాల్గొన్నారు. స్థానిక పీసీఆర్ కళాశాల వద్ద నుంచి సైకిల్ ర్యాలీ జరిగింది. నగర పురవీధుల గుండా సాగిన ఈ ర్యాలీలో దాదాపు 800 మంది పాల్గొన్నారు. ప్రకృతి పరిరక్షణ ప్రధాన లక్ష్యంగా ఈ ర్యాలీని నిర్వహించినట్లు నేచర్ లవర్స్ అసోసియేషన్ అధ్యక్షుడు నేచర్ మురళి తెలిపారు. ఈరోజు మనం చూస్తూ ఉంటే రోజు శబ్ద కాలుష్యం పెరిగిపోతుంది, వాయు కాలుష్యం పెరిగిపోతుంది. ఇటువంటి సందర్భంలో మనం పర్యావరణ పరిరక్షణకు అత్యంత ప్రాధాన్యత ఇవ్వాల్సి వస్తుంది. ఈరోజు మీరు అభివృద్ధి చెందిన దేశాల్లో చూస్తే వీటి పట్ల చాలా సెన్సిటైజేషన్ ప్రజల్లో చాలా సెన్సిటైజేషన్ ఉంది. మన దగ్గర దురదృష్టవశాత్తు అటువంటి సెన్సిటైజేషన్ లేకపోవడం అనేది ఈరోజు మనం చూస్తున్నాం. ఈ సందర్భంగా ప్రజలందరినీ ఉత్తేజపరచాల్సిన అవసరం ఉంది. పర్యావరణ పరిరక్షించుకోవడానికి ముఖ్యంగా సైకిల్స్ ఉపయోగించాలనే కాన్సెప్టు విదేశాల్లో, అదేవిధంగా పాశ్చాత్య దేశాల్లో, అభివృద్ధి చెందిన దేశాల్లో చాలా బలంగా ఉంది. కానీ మన దగ్గర దురదృష్టవశాత్తు అటువంటి పోకడలు కనిపించట్లేదు. ముఖ్యంగా ప్రభుత్వ ఉద్యోగులు, అదేవిధంగా స్టూడెంట్స్ కూడా ఈ యొక్క సైకిల్స్ని ఉపయోగిస్తే ఒకవైపున ఆరోగ్యం ఒకవైపు వస్తుంది, అదేవిధంగా పర్యావరణాన్ని పరిరక్షించలేక ఈ మధ్యన బ్యాటరీ సైకిల్స్ వచ్చాయి, ఎలక్ట్రిక్ బ్యాటరీ సైకిల్స్. సో కనీసం తొక్కలేని వాళ్ళు ఎలక్ట్రిక్ బ్యాటరీ సైకిల్స్ ఉపయోగించుకుంటే మనం పర్యావరణాన్ని చాలా వరకు మనం కంట్రోల్ చేయొచ్చు. పర్యావరణ సమతుల్యత అనేది చాలా ముఖ్యమైన విషయాన్ని స్టూడెంట్స్కి, అదేవిధంగా యూత్కి తెలియజెప్పేలాగా ఈరోజు ఈ కార్యక్రమాన్ని చేపట్టడం జరిగింది. దీనికి ముఖ్యంగా నేచర్ లవర్స్ అసోసియేషన్ వారిని అభినందిస్తున్నాను. చిత్తూరు జిల్లా పోలీస్ శాఖ కూడా దాదాపు 40 బ్యాటరీ సైకిల్స్ని నిర్భయ పెట్రోల్స్ ఉపయోగిస్తున్నాం. త్వరలోనే ఇంకా కొన్ని సైకిల్స్ ప్రొక్యూర్ చేసి ముందుకు పోతాం. రాష్ట్ర పోలీస్ శాఖ కూడా చిత్తూరు జిల్లా మోడల్ తీసుకుని నిర్భయ పెట్రోల్స్ పేరుతో చాలా సైకిల్స్ని కూడా వారు కొనబోతున్నారు. సో ఈ సందర్భంలో ప్రజలందరూ కూడా మరొకసారి ఈరోజు ఆలోచించి ఈ ధరిత్రి దినోత్సవం సందర్భంగా అదనం కూడా పోనాల్సిన అవసరం అయితే ఉంది. ధరిత్రి దినోత్సవం సందర్భంగా ఈరోజు పెద్ద సైకిల్ ర్యాలీ, మహా సైకిల్ ర్యాలీ జరపడం జరిగింది. దీనికి స్వచ్ఛందంగా చిన్నపిల్లల నుంచి పెద్దల వరకు అందరూ స్వచ్ఛందంగా సైకిల్ ర్యాలీలో పాల్గొన్నారు. మాకు చాలా ఆనందంగా ఉంది. దీనికి పెద్ద ఎత్తున రావడం చూస్తుంటే ఇంకా వచ్చే సైకిల్ ర్యాలీకి ఇంకా పెద్ద ఎత్తున చేయాలని మాకు ఉత్సాహం కూడా కలుగుతున్నది. ఇంకోటి ఏమంటే, మా ఉద్దేశం ఏమంటే మెయిన్గా కాలుష్యం తగ్గించాలి. రోజు రోజుకి కాలుష్యం పెరిగిపోతుంది. ఈ కాలుష్యం ఇలాగే పెరిగితే భావితరాలకు మనకి మంచి గాలి ఉండదు, తాగడానికి మంచి నీళ్ళు ఉండదు. ఇప్పుడే ఆహారం చాలా వరకు కలుషితం అయిపోయింది. కాబట్టి వాళ్ళకి చాలా మోసం చేసినట్టుగా అవుతుంది అనే ఉద్దేశంతో భావితరాలను మనకు ఒక మంచి సందేశాన్ని ఇవ్వాలి. పర్యావరణాన్ని కాపాడి, ప్రకృతిని కాపాడి మనం మంచి చేయాలనే ఉద్దేశంతోనే ఈ ర్యాలీ స్టార్ట్ చేయడం జరిగింది. కాబట్టి ఈ సందేశాన్ని చూసి కనీసం నెక్స్ట్ ఇప్పుడు వచ్చే జనరేషన్ వాళ్ళు సైకిల్ తొక్కాలి, అదేవిధంగా వాహనాలు ఎక్కువ తగ్గించాలి. వాడకాన్ని ఎక్కువ వాహనాలు వాడడం వల్ల ఎయిర్ పొల్యూషన్, వాయు కాలుష్యం ఎక్కువ జరుగుతుంది. దానివల్ల విపరీతమైన జబ్బులు వస్తున్నాయి. ఆల్రెడీ ఎక్కువ జబ్బులతో చాలామంది మరణిస్తున్నారు. ఇంకా ఫ్యూచర్ జనరేషన్లో ఇంకా అనేక జబ్బులతో మరణించే సూచనలు ఎక్కువ ఉన్నాయని పర్యావరణవేత్తలు, శాస్త్రవేత్తలు మనకు హెచ్చరిస్తున్నారు. ఆ ఉద్దేశంతో ఈ సైకిల్ ర్యాలీ కండక్ట్ చేస్తున్నాము. దయచేసి ఈ సైకిల్ ర్యాలీని చూసిన వాళ్ళన్నా కనీసం వారానికి ఒక్కరోజైనా సైకిల్ తొక్కండి. లేకపోతే రోజు ఒక 1 అవర్ లేకపోతే హాఫ్ అన్ అవర్ మీ ఆఫీస్కో లేకపోతే మీ నిత్య చేసే కార్యక్రమాల్లో ఒక హాఫ్ అన్ అవర్ 1 అవర్ మీరు సైకిల్ తొక్కాల్సిందిగా మేము మీకు మనవి చేస్తున్నాము.